나 공무원이고 남편 대기업인데 우리 엄마는 결혼 반대 엄청 했어. 겨우적 회사원이랑 외하냐더라. 근데 무직인 내 동생들 결혼은 아주 쌍수 들고 환영하더라고. 신도시에 아파트 샀을 때도 양아치 동네라며 저주를 퍼부었어. 우리 애 망칠 거라고 난리더라. 이번에 여동생이 집을 샀거든. 조선 쪽 많은 위험한 동네야. 근데 엄마 반응이 진짜 레전드야. 집 밖으로 안 나가면 괜찮대. 나중에 이사하면 그만이라네. 지원금 차이도 진짜 눈물 나. 동생들은 결혼할 때 5천씩 줬어. 난 싸워서 냉장고 하나 겨우 받았어. 동생들 집 살 때 또 돈 준다길래 내 몫은 없냐고 한마디 했더니 너는 돈 잘 버는데 왜 욕심내니? 불쌍한 동생들 생각 좀 하라더라. 잘 살면 자식 취급도 안 해줘. 엄마는 나를 자식으로 보긴 할까.